นี่ก็คือเป็นภาพบริเวณพญาเต่างอย บ้านเต่างอยเลย ตอนสายๆ มื้อนี้ผู้ข้ามาบริเวณตลาดนัดเต่างอยมื้อนี้ แต่ได้มาผ่าน วันนี้สิไปผู้ใด สิไปบริเวณตลาดพระบ้านเต่างอยพี่น้อง แต่ว่ามาผ่านได้อันบริเวณพญาเต่างอย ขับรถมาผ่านอันนี้ นี่คือพญาเต่างอย บ้านเต่างอยครับ ตอนนี้กำลังสิไปพุ้นละ ไปตลาดพระได้มื้อนี้ วันพุธมื้อนี้ มีตลาดพระ อยู่ทางไปบ้านภูกลางพุ้นได้ตลาดพระ พาบังคับมาชมมื้อนี้ เอาภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอย มาเบิ่งมาชม ตอนนี้กำลังสิขับรถไปบริเวณพญาเต่างอย มีนักท่องเที่ยวมาถ่ายรูปเป็นเซลฟี่ เซลฟี่ นี่ก็เป็นพญานาคให้อยู่สะพานนั่นข้ามไปหาวัดบ้านเต่างอย แล้วสิมีนักท่องเที่ยวเขาเจ้ามาถ่ายรูปได้ หลายคนได้กะเขาเจ้ามา มื้อนี้มาเที่ยวตอนเช้า มื้อนี้ในอำเภอเต่างอย มื้อนี้ตลาดนัดวันพุธเด้ มื้อนี้ก็เลยกำลังสิไปพุ้น มื้อนี้ยังบ่ได้ไป แต่กำลังขับไป แต่ว่าถนนนี่สิขับมอเตอร์ไซค์ข้ามไปได้ ข้ามสะพานไป ขับมอเตอร์ไซค์ข้ามสะพานไป อยู่ ข้ามไปตลาดพระถนนนี่สิข้ามไปพุ้น แต่มาพ้อนักท่องเที่ยวเขาเจ้าได้มาถ่ายรูปเซลฟี่อยู่ในบริเวณพญาเต่างอย มีช่างกล้องลงมาถ่ายรูปแล้วผม เจ้ามาถ่ายรูปเนาะ เบิ่งแล้วเจ้าก็มาถ่าย สงสัยเป็นครีเอเตอร์ เบิ่งแล้วมาถ่ายในบริเวณพญาเต่างอย เบิ่งแล้วนะ คนทางอื่นบ่ได้มา บ่แม่นคนแถวนี้เบิ่งแล้ว เพราะว่าบ่เคยเห็นหน้าเขาเจ้าเด้อ บรรยากาศก็ตอนเช้าในมื้อนี้ของวันที่ 25 ในมื้อนี้ ผู้ข้าปันคำประชุมมา พามาชมพญาเต่างอย หรือว่าตลาดนัดวันพุธมื้อนี้ ถนนผู้ข้าก็สิขับรถพุ้นละ ข้ามน้ำพุง ข้ามน้ำพุงไปงานตลาดพระบ้านเต่างอย ถนนสิไปแล้ว